창문형 에어컨. 이거 사면 무조건 평타 침. 1. 삼성전자 22년형 윈도우핏 에어컨 매립형 방문 설치. 가격 53만 8,880원. 평점 4.9. 한 줄 평. 이 가격에 제습 송풍 난방 한방의 끝. 2. 캐리어 에어컨 1등급 창문형 에어컨 인버터 창틀 미니 소형 원룸 에어컨. 가격 37만원. 평점 4.7. 한 줄 평. 10평 미만은 이거 안 하면 올여름 걱정 없음. 3. 윈드피아 창문형 에어컨 WA-700W. 가격 29만 9천원. 평점 4.7. 한 줄 평. 이 가격에 이 정도 효율 찾기 어려울 듯. 유용하셨다면 좋아요, 구독 부탁드립니다.